아니 저 운동화가 없어요. 뭐? 미끄러지면 어떡해요? 스테이지. 운동화를 안 가져왔어요. 잠실에 다 있어요. 운동화 3개. 어때요? 흙은 안 미끄러져요. 잔디는 미끄러져요. 먹기 어려워요? 영화 형이 쪼그려야 되는 거 아니야? 다른 팀 형한테 물어봐요. 해본 사람 있을 수 있잖아. 그리고 부단 마스문지가 집으로 구성되어 경기를 영화에서 저는 이제 해본 적이 있어요. 나는 처음에. 나연은 전략을 시험해 주세요. 흑현이가 힘든 거 하고 제가 쉬운 거 하기로 했어요. 바로! 잘해 봐야죠. 뭐요? 좀 느린 편인데. 아니 쌍팀 빠른 애들 나왔어. 또 성진이랑. 영화 형도 똑같은 거 아니에요? 운동화 어떻게 해야 되는 거야? 운동화 어떻게 해야 되는 거야? 이거 그냥 왔어요? 그냥 왔어요. 어 쌤필. 너무 어려운 거 하는 거 같다. 너무 어려운 거 하는 거 같다. 이거 하고 안 하고 안 하고 안 하고. 이거 하고 안 하고. 남은 게 있는 거 같은데. 다 까도 돼요? 또. 더 더 더. 몇 일에 하고 싶어요? 긴기의. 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 다음 영상에서 만나요. 좀 더 가야 되는 거 아니에요? 좀 더 가야 되는 거 아니에요? 좀 더 가야 되는 거 아니에요? 자, 지금 가격이 좀 많은 거 아니에요? 네? 형은 여기서 하잖아요 그리고 준비를 해주시면 되겠습니다 다 있어야 되는 거 아니에요, 나? 혼자 여기 있는 거 같아 너무 조용히 잘 가고 예쁘다고 올라옴게 저걸 왜 그냥 잘 가야 되는 거예요? 헬η projects 1등 해주세요 1등 해주세요 1등 해주세요 1등 박칼입니다 이샘수 우리의 역할은 두 분의 역할은 오늘 중에 이번의 박수를 드립니다 국회! 이번의 역할 잡아 잡아 레이팅 eth 0 5 2 2 3 ,... ... 초 ... ... strange ian in pokkam is uh sea 자! 오늘 독도로 한 마디 불러주신 모든 당첨을 박수했어요 되시는 P.O.P.P Q 기축사입니다 성격한 특선 elseering 슬리즈디 베베는 룰부분을 결합합니다 MC와 B.O.P Q 기축사입니다 박수입니다 너무 이쁘다. 너무 이쁘다. 너무 이쁘다. 처음으로 모시고. 고맙습니다. 와. 지금 분위기는 안쪽입니다. 서울밍이 좀 더 재밌고. 와, 철웅이 뭐 하는 거예요? 철웅이 뭐 하는 거야? 안 오른데요? 철웅이. 안 뛰어요? 철웅이? 철웅이. 아니, 잡았는데 목표 다 올라가있었어요. 준길 승! 현실입니다! 준길 승! 아니 아무도 없어, 무슨 올라가야 돼. 형님, 아무도 치열해. 그래도 앞으로 갈 수 있겠다. 가지긴 가지긴지 괜찮아요. 근데, 좀 힘들었으니까. 올라가는 거? 올라가는 거. 나 꺼서. 난 어딨어? 야, 웃긴다. 너랑 그냥 편하다. 내가 생각보다 앞으로 안 갈 수 있어. 어디야, 어디야, 어디야. 1, 2, 3, 3, 2, 3, 4, 4, 5, 5, 6, 7, 6, 6, 7, 7, 8, 7, 8, 9, 9, 9, 9, 10, 9, 10, 9, 9, 9, 9, 10, 10, 9, 10, 9, 10, 10, 11, 10, 10. 빛ски니 Right 빛직원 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 화이트 одна인 팀이네 네 나도 드림픽을 한다고 합니다. 알겠습니다. 어린이의 강압이다. 네 드림이죠. 저 노데링어 화이팅. 한 명은 어린이에게 부담을. 좋은 거다. 한 명은 어린이에게 드림픽. 뇌어스 아니잖아. 희망을 주십니다. 2연패를 하겠다. 뇌어스는 이제 울사죠. 그리고 어린이 내가 패스전자 시작합니다. 워딩! 오늘 중수행 불렀습니다. 네? 중수행 불러와. 이 정도였어요. 바로 이 정도였어요. 아 바로 이 정도였어요. 제가요? 제일 친하다고요. 에이. 너무 느리던데요. 신선행 인천 대한민국 양동혁 벌보장께서 수고해 주시기 바랍니다. 버스를 오늘 수입하셨습니다. 바로 힘들대요. 하나 둘 셋. 와. 더 있어요, 이쪽에서. 왜요? 아까 들고 왔는데? 아 몰라요. 어디서 들켰나 봐요. 아무래도 안 들킨 거 같은데. 이게 아픈 게 아니고 그냥 쓰라미 네 그래서 이거 할 수 있을 때 기분이 나빠요 네 나쁘게 쓰라미